살려주세요. 제발 이 아이만은 사람답게 살게 해주세요. 폭풍우가 몰아치는 산속 동굴. 만삭 여인의 얼굴은 이미 죽음의 그림자가 짙게 깔려 있었습니다. 짐승의 굴보다 차가운 어둠 속에서 들려오는 앙상한 핏덩이의 울음소리. 그 아이를 품에 안은 순간 평범한 산골 처녀 달래의 운명은 영원히 뒤바뀌고 말았습니다. 7년의 세월 동안 모진 멸시와 돌팔매질을 견디며 지켜낸 이 아이의 정체는 무엇이며 죽어가는 여인이 남긴 그을린 대나무 단소에는 어떤 무서운 비밀이 숨겨져 있었을까요? 이제는 말할 수 있는 그 처절하고도 아름다운 희생의 대서사실을 지금 바로 들려드립니다. 사연 시작 전 구독 한 번만 눌러주신다면 그곳으로 행운이 가득히 뜰기를 바라겠습니다. 하늘도 숨을 죽이고 땅조차 눈물 짓게 했던 그 처절한 운명의 시작. 7년 전 폭풍우가 몰아치던 그날 밤의 동굴 속으로 여러분을 안내하겠습니다. 하늘이 구멍이라도 난 듯 장대비가 쏟아지던 그 서글픈 밤이었습니다. 깊은 산중에 고립된 산골 처녀의 앞길에는 오직 사나운 빗줄기와 번뜩이는 번갯불뿐이었지요. 험한 바위길을 위태롭게 달리던 처녀의 등 뒤에서 우지끈 소리가 나더니 하루 종일 정성으로 캔 산도라지들이 진흙탕 속으로 무참히 쏟아져 내렸답니다. 아이고, 이를 어째, 이 귀한 것들을 어쩌면 좋아. 달래는 무너진 바구니를 보며 발을 동동 굴렀으나 뺨을 때리는 빗줄기의 숨조차 쉬기 어려웠습니다. 진을범벅이 된 손으로 땅을 짚으며 일어서려던 순간 저 멀리 짐승의 굴처럼 입을 벌린 동굴 하나가 보였더랍니다. 비바람을 피해 기어든 동굴 안쪽은 무덤보다 더 차갑고 고요했습니다. 그러나 잠시 후 어둠 저편에서 사람의 것이라 믿기 힘든 밭은 신음이 들려오기 시작했지요. 누구 계십니까? 거기 누구 있으셔요? 겁에 질린 산골 처녀가 조심스레 발을 떼자 번갯불이 동굴 벽을 하얗게 비추었습니다. 그 찰나에 보인 것은 바닥에 쓰러져 거친 숨을 몰아쉬는 만삭의 여인이었습니다. 여인은 이미 탈진한 듯 하얗게 질린 안색으로 가슴을 쥐어짜고 있었답니다. 처녀가 다가가 여인을 살피니 그 참혹함이 차마 눈뜨고 보기 힘들 지경이었습니다. 여인이 입고 있던 고운 비단 치마는 갈갈이 찢겨 진흙과 핏물로 엉망이 되어 있었지요. 마님, 정신 좀 차려보셔요. 마님. 산골 처녀는 떨리는 손으로 여인의 어깨를 흔들었으나 여인의 수척한 얼굴에는 이미 죽음의 그림자가 짙게 드리워져 있었습니다. 여인의 차가운 살결과 대조되는 뜨거운 핏물이 바닥을 적시는 것을 보며 처녀는 이것이 예사로운 산통이 아님을 직감했답니다. 제발, 제발 이 아이를. 여인은 처녀를 발견하자마자 타는 목에 힘을 주어 달래의 손을 필사적으로 낚아챘습니다. 거친 산일을 하느라 굳은 살이 박인 처녀의 손등 위로 여인의 간에 달한 손가락이 파고들었지요. 뼈가 으스러질 듯한 소나기의 힘은 한 여인이 생명을 지키기 위해 내뿜는 마지막 불꽃과도 같았습니다. 걱정 마셔요, 마님. 제가 곁에 있으니 조금만 더 힘을 내보셔요. 처녀는 제 저고리 소매를 걷어붙이고 여인의 땀 젖은 이마를 닦아내며 함께 울음을 삼켰더랍니다. 우르르 쾅쾅 하늘이 무너져 내리는 듯한 천둥 소리가 동굴을 집어삼켰습니다. 그 소리에 맞춰 여인의 비명 또한 동굴 벽을 타고 처절하게 울려 퍼졌지요. 번갯불이 번쩍일 때마다 동굴 벽에 비친 두 여인의 그림자는 기괴할 정도로 길게 늘어났습니다. 아. 산통이 극에 달할 때마다 여인은 처녀의 손을 부러뜨릴 듯 쥐었고 처녀는 제 손등에
피가 맺히는 줄도 모르고 함께 힘을 주었습니다. 생명이 세상 밖으로 나오기 위해 몸부림치는 그 현장은 눈물 없이는 볼 수 없는 참혹한 사투였답니다. 마침내 깊은 어둠을 뚫고 앙상한 아기의 울음소리가 동굴 안을 가득 채웠습니다. 하지만 그 고귀한 소리가 울려 퍼지자마자 기력을 다한 여인의 고개가 힘없이 옆으로 꺾이고 말았지요. 마님, 아기가 나왔어요. 마님, 눈 좀 떠보셔요. 처녀가 애타게 불렀으나 여인은 대답이 없었고 갓 태어난 핏덩이를 위한 베넷저고리 한 장 준비하지 못한 채 숨을 거두었습니다. 싸늘하게 식어가는 여인의 품 안에서 핏덩이만 오들오들 떨며 어미의 마지막 온기를 찾고 있었답니다. 그 광경을 보던 처녀의 가슴은 천 갈래 만 갈래로 찢어지는 듯 했습니다. 불쌍해서 어쩌나 이 어린 것을 두고 어찌 눈을 감으셨나. 달래는 눈물이 앞을 가려 제대로 볼 수 없었지만 서둘러 제 무명 저고리를 벗어 아기를 감쌌습니다. 살을 내는 동굴의 찬 공기에 처녀의 맨살은 금방 파르스름하게 변해갔지요. 그러나 그녀는 제 몸이 어는 것보다 품 안의 아기가 식어가는 것이 더 두려워 아이를 제 가슴에 꼭 품었습니다. 아가야, 춥지 않지. 이제 괜찮단다. 이 누나가 지켜줄게. 처녀의 젖지 않은 가슴 위에 뉘어진 아기는 어미의 심장 소리 대신 처녀의 떨리는 박동을 들으며 울음을 멈추었답니다. 그때였습니다. 죽은 여인의 굳어버린 손가락 사이에서 무언가 반짝이는 것이 보였습니다. 달래가 조심스레 그것을 빼내니 그것은 불에 검게 그을린 대나무 단소였지요. 이게 무엇인데 이토록 꽉 쥐고 계셨을까? 단소 끝에는 여느 평민은 감히 가질 수 없는 고귀한 문양이 희미하게 새겨져 있었습니다. 처녀는 이 물건이 아이의 내력을 증명할 유일한 유품이자 동시에 아이를 죽음으로 몰아넣을 수 있는 위험한 증좌임을 본능적으로 깨달았습니다. 그녀는 단소를 제 치마 안쪽 깊숙이 숨기며 침을 삼켰더랍니다. 동굴 밖은 여전히 빗줄기가 기승을 부리고 있었지만 달래의 눈빛은 이전과는 달리 단단해져 있었습니다. 그녀는 죽은 여인의 시신을 보며 낮게 읊조렸습니다. 마님, 염려 마셔요. 이 아이 제가 목숨 걸고 키워내겠습니다. 세상 누구도 이 아이를 해치지 못하게 제가 어미가 되어줄게요. 그것은 한 여인이 다른 여인에게 바치는 가장 숭고한 약속이자 제 인생을 송두리째 내던지겠다는 맹세였습니다. 아무 연고도 없는 핏덩이를 위해 처녀의 길을 포기하겠다는 그 결단에 산신령도 감동했는지 멀리서 들려오던 천둥 소리가 조금씩 잦아들었지요. 폭풍우가 멎고 서늘한 새벽달이 떴을 때 동굴을 나서는 처녀의 등에는 아기가 엎여 있었습니다. 그녀의 걸음걸이는 더 이상 예전의 가벼운 산골 처녀의 것이 아니었답니다. 앞으로 닥쳐올 모진 풍파와 멸시를 홀로 감당해야 할 어미의 무겁고도 단단한 발걸음이었지요. 품 안의 아기는 달래의 체온을 먹으며 새근새근 잠이 들었고 처녀는 멀어지는 동굴을 뒤돌아보며 눈물을 훔쳤습니다. 그렇게 이름 없는 산골 처녀 달래와 왕실의 핏줄인 산 위에 위태롭고도 아름다운 7년 세월이 시작된 것이었답니다. 장대비가 지나간 자리에는 시린 새벽 안개만이 자욱하게 내려앉아 있었지요. 달래는 삽 한 자루 없는 빈손으로 동굴 앞에 언 땅을 파헤치기 시작했습니다. 손톱 밑으로 시커먼 흙이 차오르고 살점이 터져 핏물이 배어 나왔으나 고개를 떨군 여인은 멈추지 않았답니다. 마님, 오실 때처럼 화려한 가마는 아니어도 정성으로 묫자리를 봐드릴 테니 부디 편히 쉬셔요. 그녀는 손가락이 부러질 듯한 통증을 견디며 한 줌 한 줌 흙을 걷어냈고
마침내 이름 모를 여인의 마지막 안식처를 마련했더랍니다. 차마 감지 못한 여인의 눈을 쓸어내리며 흙을 덮는 처녀의 어깨 위로 차가운 아침 이슬이 비처럼 내렸습니다. 여인의 품에서 거두었던 그을린 대나무 단소는 처녀의 손 안에서 서늘한 기운을 내뿜고 있었지요. 달래는 해진 천 조각을 겹겹이 꺼내어 단소에 새겨진 고귀한 문양을 꼼꼼하게 감싸 안았습니다. 이것이 있으면 아이가 죽고 이것이 없으면 아이의 근본을 잃을 것이니 어찌하면 좋단 말인가. 그녀는 초가집 방바닥 깊숙한 곳을 파헤쳐 유품을 묻고는 그 위에 무거운 돌을 얹어 비밀을 봉인했답니다. 단소를 묻는 것은 단순히 물건을 숨기는 것이 아니라 아이의 위태로운 운명을 땅 밑으로 가라앉히는 일이었지요. 비밀을 묻고 일어선 수척한 여인의 눈동자에는 지독한 고독과 결연한 의지가 동시에 서려 있었더랍니다. 방구석에 놓인 무딘 낫을 집어 든 처녀의 손이 가늘게 떨리고 있었습니다. 그녀는 거울 대신 물동이에 비친 제 고운 얼굴을 가만히 내려다보았지요. 서걱 소리와 함께 평생을 고이 길러온 검은 머리카락이 뭉텅이로 잘려나가 바닥에 흩어졌습니다. 이제 처녀 달래는 죽었으니 이 머리카락과 함께 바람에 날려 보내리라. 투박하게 잘려나간 머리칼은 마치 그녀가 포기한 꽃다운 청춘과 고운 꿈들처럼 처량하게 보였답니다. 달래는 제 손으로 깎아낸 머리칼을 보며 목 놓아 우는 대신 입술을 깨물어 흐느낌을 삼켰더랍니다. 아이를 낡은 포대기에 싸서 업고 마을 길로 내려가는 발걸음은 천근만근 무거웠습니다. 마을 어귀에 당도하자마자 사람들의 매서운 시선이 수척한 여인의 등 뒤로 꽂혔지요. 아니, 저게 누구야? 달래가 아니더냐? 대체 그 등에 업힌 핏덩이는 누구 자식이란 말이냐? 사람들의 수군거림이 가시 돋친 화살이 되어 날아와 박혔으나 그녀는 눈길 한 번 주지 않고 앞만 보며 걸었답니다. 내 배 아파 낳은 자식이니 더는 묻지 말아 주셔요. 달래는 스스로에게 낙인을 찍듯 모진 말을 내뱉었고 마을 안악들의 비웃음 섞인 혀차는 소리는 귓가를 맴돌았더랍니다. 부모님의 위패가 모셔진 낡은 궤 앞에 무릎을 꿇은 그녀의 고개는 한없이 낮아졌습니다. 아버지, 어머니, 불초소생 가문의 이름을 더럽히고 향화쌍호를 끊게 된 죄를 어찌 다 갚겠나이까. 그녀는 부모님의 위패를 향해 3번의 절을 올리며 소리 없는 오열로 방안을 가득 채웠지요. 자신이 택한 이 길이 부모님께는 큰 불효가 되겠으나 차마 생명을 외면할 수 없었던 고운 심성이 원망스러웠답니다. 하지만 이 어린 생명을 살리는 것이 부모님이 가르쳐 주신 덕이라 믿고 살아가겠습니다. 달래는 제 이름을 지우고 오직 한 아이의 어머니로만 살 것을 맹세하며 마른 눈물을 소매로 닦아냈더랍니다. 단 한 번도 사내의 손길을 닿아보지 못한 처녀에게 아이를 키우는 일은 매 순간이 지옥과도 같았습니다. 젖이 돌지 않는 마른 가슴을 쥐어짜며 산골 처녀는 자신의 무력함에 가슴을 쳤지요. 아가야, 미안하구나. 이 못난 애미가 줄 것이 없어 너를 굶기는구나. 배고픔에 지쳐 자지러지게 우는 아이를 품에 안고 달래는 제 손가락을 깨물어 핏방울이라도 물려주고 싶은 심정이었답니다. 텅 빈 방에는 아이의 가느다란 울음소리와 여인의 깊은 한숨만이 엇갈리며 밤을 지새웠지요. 그녀는 아이의 귓가에 대고 자장가 대신 참회의 기도를 읊조리며 하얗게 밤을 지새웠더랍니다. 산아, 산에서 얻은 보배 같은 아이라 하여 내 이름을 산이라 부르겠다. 달래는 핏덩이에 자그마한 손을 만지며 산이라는 이름을 처음으로 입 밖에 내어보았습니다. 이름을 불러주자마자 아이가 방긋 웃음을 지었고
그 모습에 수척한 여인의 가슴은 처음으로 설렘을 느꼈지요. 내 진짜 이름은 훨씬 고귀하고 화려하겠지만 이 애미 곁에선 그저 산처럼 든든하게만 자라다오. 산이라는 소박한 이름 뒤에 감춰진 거대한 혈통의 무게를 생각하며 그녀는 다시금 입술을 깨물었답니다. 아이는 제 운명을 아는지 모르는지 달래의 품으로 더 깊숙이 파고들어 새근새근 잠이 들었더랍니다. 집안 구석구석에는 아이의 기저귀와 낡은 옷가지들이 어지럽게 널려 있었지요. 달래는 밤마다 몰래 바닥 밑의 단소를 확인하며 행여나 누가 볼까 전전긍긍하며 하루를 보냈답니다. 행여나 이 물건이 내 발목을 잡는 사슬이 될까봐 두렵구나. 비밀이 깊어질수록 수척한 여인의 안색은 나날이 창백해졌고 눈가에는 수심이 마를 날이 없었지요. 아이의 옹알이가 들릴 때마다 그녀는 기쁨보다 앞서는 불안함에 가슴을 쓸어내려야 했답니다. 그녀는 자신을 향한 멸시보다 아이의 정체가 밝혀질까봐 노심초사하며 7년의 세월을 견뎌낼 준비를 했더랍니다. 마을 사람들이 던지는 모진 말들은 날이 갈수록 더 날카로운 가시가 되어 돌아왔습니다. 처녀가 압이 없는 자식을 낳았으니 저 집구석도 이제 다 되었구나. 달래는 시장터에서도 마을 우물가에서도 항상 고개를 떨군 채 죄인처럼 살아갔지요. 그러나 아이가 제 목을 껴안으며 어머니라고 불러줄 때면 세상의 모든 고통은 눈 녹듯 사라졌답니다. 너만 있다면, 너만 무사할 수 있다면 이 애미는 1000만 번이라도 죄인이 되어도 괜찮단다. 그녀는 아이의 정수리에 얼굴을 묻고 차마 밖으로 내뱉지 못한 절규를 삼키며 스스로를 다독였더랍니다. 달래는 아이의 정체가 영원히 이 깊은 산골의 흙 속에 묻히기를 간절히 소망했습니다. 그녀는 아이가 비단 옷보다는 무명옷을, 화려한 궁중의 음식보다는 좁쌀 미음을 더 좋아하길 바랐지요. 사나, 너는 그저 평범한 농사꾼의 자식으로 자라나서 이 애미와 오래도록 살자꾸나. 그것은 한 여인이 생명을 지키기 위해 드리는 가장 간절하고도 서글픈 거짓말이었답니다. 아이의 숨소리에 맞춰 어둠 속을 응시하던 달래의 눈에는 어느새 새벽달이 비치고 있었습니다. 그렇게 달래는 제 인생을 깎아 산이를 살리는 위태로운 헌신의 길로 한 걸음 더 깊이 걸어 들어갔더랍니다. 삭풍이 문틈을 사정없이 파고드는 시린 겨울밤이면 산골 외딴집의 부엌은 냉골보다 더 차가운 정적에 잠기곤 했습니다. 수척해진 여인은 언 손을 호호 불어가며 텅 빈 쌀독 바닥을 손톱이 하얗게 되도록 긁어내었지요. 겨우 모은 좁쌀 한 줌을 솥에 넣고 물을 넉넉히 부어 끓여내는 미음 소리가 고요한 밤 공기를 애처롭게 가로질렀답니다. 사나, 조금만 기다리거라. 이제 다 익었으니 이 미음 한 그릇만 먹으면 배가 든든해질 게다. 여인은 김이 모락모락 나는 미음을 정성스레 그릇에 담아 아이의 머리맡으로 가져가 정성껏 먹였더랍니다. 좁쌀 알갱이가 며 잘 보이지도 않는 맑은 물이었으나 그것이 아이에게는 세상에서 가장 달콤한 성찬이었지요. 아이가 맛있게 미음을 받아먹는 모습을 지켜보며 어머니는 제 입속으로 쓴 침만 삼킬 뿐이었습니다. 아이의 배가 어느 정도 찼음을 확인하고서야 여인은 부엌 구석에 앉아 산에서 캐온 딱딱한 칡뿌리를 꺼냈지요. 이것도 자꾸 씹다 보면 단물이 난단다. 내 배는 이미 부르니 너는 어서 한 입이라도 더 먹으려무나. 그녀는 이빨이 아릴 정도로 질긴 뿌리를 씹으며 허기를 달랬으나 얼굴에는 오직 아이를 향한 미안함뿐이었답니다. 자신은 굶주림에 허리가 끊어질 듯 아파와도 아이의 입가에 묻은 미음 자국을 닦아주는 여인의 손길은
한없이 부드러웠더랍니다. 그 칡뿌리의 쓴맛보다 더 쓴 것은 아이에게 기름진 쌀밥 한 그릇 먹이지 못하는 어미의 못난 처지였지요. 달래의 손마디는 지난 7년의 고된 세월을 증명하듯 늙은 나무 껍질처럼 굵고 딱딱하게 굳어버렸습니다. 등잔불 밑에서 산이의 구멍난 버선을 꿰매는 그녀의 손놀림은 무거웠으나 정성만큼은 깊었지요. 바늘 끝에 찔려 손가락 끝에 핏방울이 맺혀도 여인은 아픈 기색 하나 없이 낡은 천을 덧대어 꿰맸답니다. 겨울바람이 이리 차니 발가락이라도 따뜻해야 할 텐데. 이 어미 솜씨가 부족해 미안하구나. 그녀의 시력은 나날이 흐릿해져 바늘귀를 꿰는 일조차 버거웠으나 아이를 위한 일이라면 밤을 지새우는 것도 마다치 않았더랍니다. 해진 버선 위에 덧대어진 누비 자국은 가난한 어미가 아이에게 줄 수 있는 유일한 훈장이자 눈물겨운 사랑이었지요. 어느 날인가 마을 아이들에게 쫓겨와 울음을 터뜨리는 산이를 보며 여인의 가슴은 무너져 내렸습니다. 어머니, 압이 없는 자식이라고 저보고 돌을 던져요. 우리 아버지는 정말 어디 계신 거예요? 아이가 제품으로 파고들며 묻는 말에 달래는 대답 대신 아이의 귀를 두 손으로 꽉 틀어막았지요. 그녀는 아이의 귓가에 들리는 모진 말들을 제 몸으로 다 받아내며 세상의 독한 소문이 아이의 영혼을 다치게 하지 않기를 기도했답니다. 산아, 그런 말은 듣지 말거라. 내 아버지는 저 높은 하늘의 별이 되어 너를 지켜보고 계신단다. 여인은 아이를 꼭 안고 달래며 제 속으로 피눈물을 흘렸고 아이의 눈물 젖은 뺨을 옷소매로 닦아내며 억지로 웃어 보였더랍니다. 마을에 큰 잔치가 열리던 날에도 죄인 아닌 죄인이 된 여인은 잔치집 근처에 발을 들이지 못했습니다. 그녀는 멀리 담벼락 뒤에 숨어서 마을 어른들이 산이에게 건네주는 떡 한 조각을 지켜보며 안도의 한숨을 내쉬었지요. 아이가 얻어온 떡을 제 입에 넣어주려 할 때마다 달래는 손사래를 치며 아이의 입으로 다시 밀어 넣었답니다. 애미는 아까 배불리 먹었으니 너나 다 먹으렴. 네가 배부른 모습만 봐도 이 애미는 배가 부르단다. 거짓말로 허기를 감추는 여인의 뱃속에선 꼬르륵 소리가 났으나 그녀는 아이의 머리를 쓰다듬으며 흐뭇하게 웃었더랍니다. 남의 집 잔치 마당에 흥겨운 소리가 담장을 넘어올 때마다 여인은 홀로 그늘진 곳에서 아이의 행복만을 빌었지요. 여인의 저고리는 이제 하도 빠라해져서 살결이 비칠 정도로 얇고 초라해졌습니다. 하지만 산이가 입는 옷만은 매일같이 시냇가에서 방망이질에 눈부시게 하얗고 깨끗했지요. 산아, 사람은 가난해도 옷차림은 정갈해야 한단다. 그래야 남들이 너를 우습게 보지 못하는 법이야. 그녀는 제 몸을 돌보는 대신 아이의 외양을 가꾸는데 온 힘을 쏟았고 자신은 누더기를 걸쳐도 아이는 정승 아들처럼 보이길 원했답니다. 겨울 냇가에서 얼음을 깨고 빨래를 하느라 여인의 손등은 벌겋게 터져 진물이 흘렀으나 그녀는 찬 물의 온도를 느끼지도 못했지요. 자신은 헐벗고 굶주려도 산이만은 부끄럽지 않게 키우고 싶었던 어미의 처절한 자존심이었더랍니다. 깊은 밤 산이가 잠든 것을 확인한 후에야 여인은 조심스레 바닥 밑에서 그을린 단소를 꺼내 들었습니다. 먼지 앉은 유품을 마른 수건으로 닦아내는 그녀의 눈동자엔 형언할 수 없는 슬픔과 두려움이 교차했지요. 마님, 약속하신 7년이 다 되어가는데 저는 아직도 이 아이를 보낼 준비가 되지 않았습니다. 여인은 단소를 가슴에 품고 죽은 은하를 향해 차마 전하지 못한 참회의 말을 나직히 읊조렸답니다. 아이가 자랄수록 정체 모를 불안감은 커져만 갔고 언젠가
이 아이를 빼앗길지도 모른다는 공포가 그녀를 잠식했지요. 그녀는 유품 위에 고인 눈물을 닦아내며 다시는 열리지 않을 것 같은 바닥 아래의 단소를 깊이 감추었더랍니다. 찬 바람을 맞으며 약초를 캐러 다니던 달래의 기침 소리가 날이 갈수록 깊어지고 무거워졌습니다. 가슴을 쥐어짜는 기침 끝에 핏기가 비치기도 했으나 여인은 산이가 눈치챌까봐 입을 막고 숨을 죽였지요. 그런 어미의 마음을 아는지 어린 산이는 고사리 같은 손으로 물 한 사발을 떠와 달래의 입가에 가져다 주었답니다. 어머니, 이 물 드시고 얼른 나으세요. 제가 나중에 커서 꼭 장원이 되어 어머니 병 고쳐드릴게요. 산이의 대견한 말에 여인은 아픈 것도 잊은 채 아이를 품에 안고 밝게 웃어 보였더랍니다. 그 맑은 물 한 사발이 만병통치약보다 더 큰 위로가 되어 여인은 다시금 내일을 버텨낼 힘을 얻었지요. 어느덧 7년이라는 세월은 쏜살같이 흘러 여인의 허리는 굽고 머리카락엔 희끗희끗한 서리가 내려앉았습니다. 하지만 그녀의 정성을 먹고 자란 산이는 마을의 누구보다 늠름하고 총명한 소년으로 성장했지요. 산아, 이제 너도 제법 사내구실을 하는구나. 이 애미가 없어도 혼자 꿋꿋하게 살아갈 수 있겠느냐? 여인은 제 몸이 깎여나가는 것도 모른 채 잘 자라준 아이를 보며 형언할 수 없는 보람과 슬픔을 동시에 느꼈답니다. 자신은 한 폭이 시들어가는 풀이 되었으나 아이는 울창한 나무가 되어가는 모습을 보며 그녀는 자신의 희생을 찬양했지요. 굽어버린 여인의 등은 아이를 세상을 향해 밀어 올리는 든든한 디딤돌이 되어 있었더랍니다. 달래는 매일 밤달을 보며 자신의 수명을 조금씩 떼어 산이의 앞날에 보태달라고 기도했습니다. 신령님, 제 목숨은 1000갈래 만갈래 찢어져도 좋으니 이 아이만은 평생 무사하게 해주셔요. 그녀는 제 건강이 악화되는 것도 청춘이 사라진 것도 아깝지 않았고 오직 아이의 안위만을 걱정했답니다. 산이를 위해서라면 제 영혼까지도 기꺼이 바칠 준비가 되어 있는 어미의 사랑은 세상 그 무엇보다 숭고했지요. 내일 당장 죽음이 찾아온다 해도 아이가 따뜻한 밥 한 그릇 먹을 수 있다면 그것으로 족하다는 진심이었더랍니다. 그녀는 잠든 아이의 손을 꽉 잡으며 다가올 가혹한 운명의 폭풍우를 홀로 맞설 결심을 다시금 굳혔더랍니다. 따사로운 봄볕이 산등성이를 간지럽히던 어느 화창한 날이었습니다. 달래는 산이가 숲속에서 주워온 거친 나뭇가지로 장난치는 것을 보고는 마음 한구석이 아려와 가장 곧게 자란 대나무를 베어왔지요. 산아, 진짜 단소는 너무 무겁고 위험하니 이 애미가 만들어주는 이 피리를 불어보려무나. 여인은 혹여나 바닥 밑에 숨겨둔 그을린 유품이 세상 밖으로 나올까 두려워하면서도 제 아이에게 소박한 즐거움이라도 주고 싶어 정성껏 구멍을 냈답니다. 칼끝에 손을 베어가며 매끄럽게 다듬은 나무 피리는 가난한 어미가 아들에게 줄 수 있는 유일한 장난감이자 사랑의 증표였더랍니다. 그런데 이 아이의 재주가 참으로 기묘하고도 신통방통했습니다. 가르쳐주는 스승 하나 없었건만 소녀는 피리를 입에 대자마자 맑고 고운 가락을 신묘하게 뽑아 올렸지요. 어머니, 이 소리 좀 들어보셔요. 바람이 내 귀에 대고 속삭이는 소리 같아요. 아이의 입술 끝에서 터져 나온 청아한 울림은 온 골짜기를 타고 흘러 숲속의 새들조차 노래를 멈추고 그 소리에 귀를 기울였답니다. 어린 소년의 맑은 눈망울과 피리 부는 고귀한 자태는 마치 선계에서 내려온 동자승처럼 신비롭고 눈부시게 빛이 났더랍니다. 그 소리를 들으며 나무를 다듬던 달래의 손에서 약초 바구니가 툭 하고 힘없이 떨어졌습니다.
아이의 피리 소리가 허공을 선회하며 애절하게 울려 퍼질 때 여인의 안색은 순식간에 종이장처럼 창백하게 변해갔지요. 그것은 산골 평민들은 평생 들어보지도 못할 오직 궁궐 깊은 전각 안에서만 은밀히 전해 내려오는 비전의 선율이었기 때문입니다. 어찌하여 저 가락을 저 아이가 알고 있는 것인가? 여인은 차마 잊지 못하는 떨리는 숨을 몰아쉬며 헛것을 본 듯 몸을 떨었으나 아이의 피리 소리는 야속하게도 더욱더 깊고 절절하게 산을 울렸더랍니다. 달래는 아이의 천부적인 재주가 대견하기보다 가슴이 무너질 듯 무서웠습니다. 핏줄이란 이토록 무거운 것인지 배우지 않아도 몸속에 흐르는 왕실의 기운을 어찌할 수 없음에 여인은 절망하고 말았지요. 사나 그만하거라. 당장 그 피리를 이리 내놓지 못하겠느냐. 그녀는 아이를 호되게 꾸짖으며 피리를 뺏으려 했으나 제 재주를 칭찬받고 싶어 했던 아이의 실망한 표정을 보고는 차마 끝까지 손을 뻗지 못했답니다. 천한 흙 속에 숨겨두려 했던 진주가 스스로 빛을 내며 정체를 드러내는 것만 같아 여인은 남몰래 옷소매를 적시며 억지로 울음을 삼켰더랍니다. 소녀는 서운한 기색을 내비치면서도 금세 맑은 눈을 빛내며 여인의 곁으로 조심스레 다가왔습니다. 어머니, 제가 잘못했어요. 어머니가 싫어하시면 다시는 피리를 불지 않을게요. 아이의 애처로운 사과에 여인은 오히려 제 가슴을 쥐어뜯으며 아이를 품에 더 꽉 안아주었지요. 정체를 숨기기 위해 아이의 타고난 재능마저 꺾어야 하는 자신의 처지가 너무도 원망스러워 여인은 아이의 정수리에 얼굴을 묻고 흐느꼈답니다. 아니다, 사나. 내 재주가 너무 고와서 이 애미가 잠시 놀랐을 뿐이란다. 여인은 수척해진 얼굴로 거짓 미소를 지으며 아이를 달랬으나 가슴 속에는 이미 시커먼 먹구름이 몰려오고 있었더랍니다. 산이의 피리 소문은 바람을 타고 퍼져 마을 사람들도 하나둘 모여들어 그 연주를 칭송하기 시작했습니다. 그동안 압이 없는 자식이라며 돌을 던지던 안악들도 저 아이는 태생부터가 다른 모양이라며 혀를 내둘렀지요. 달래야, 내 자식이 정말 정승감이다. 저런 소리는 한양의 이름난 악공들도 내기 힘들겠어. 이웃들의 칭찬이 들려올수록 여인은 기쁘기는커녕 아이의 이름이 멀리 퍼져나갈까봐 전전긍긍하며 고개를 깊이 숙였답니다. 남들에게는 신동의 탄생을 알리는 경사였으나 여인에게는 소중한 것을 빼앗기게 될 비극의 시작임을 직감했기 때문이었지요. 석양이 붉게 물드는 산기슭, 나무를 다듬는 어미와 그 곁에서 피리를 부는 아들의 그림자가 길게 겹쳐졌습니다. 산들바람이 불어올 때마다 소년의 맑은 곡조가 들판에 핀 꽃들 위로 부드럽게 내려앉았지요. 어머니, 세상에서 가장 행복한 사람은 바로 저일 거예요. 어머니가 제 어머니라서요. 아이가 해맑게 웃으며 건네는 진심 어린 말에 여인은 잠시나마 다가올 시련을 이끄고 아이의 뺨을 부드럽게 어루만졌답니다. 가난하고 초라한 초가집이었으나 서로를 향한 사랑만큼은 궁궐의 황금보다 더 찬란하게 빛나는 찰나의 봄날이었더랍니다. 하지만 평온한 풍경 뒤로 여인의 깊은 눈동자엔 지울 수 없는 그림자가 짙게 깔려 있었습니다. 그녀는 산이가 부는 고귀한 곡조가 언젠가 커다란 화근이 되어 돌아올 것임을 예감하며 홀로 몸서리쳤지요. 산아, 네가 이 산을 나가지 않고 이 애미와 평생 이렇게만 살 수 있다면 얼마나 좋겠느냐. 여인은 아이의 작은 손을 부서질 듯 꽉 잡으며 혹여나 바람이 이 소식을 한양까지 실어 나를까봐 매 순간 가슴을 졸였답니다.
평화로운 피리 소리는 들판을 건너 멀리 퍼져가고 있었지만 여인의 마음은 이미 가시밭길을 걷는 것처럼 쓰리고 아파왔더랍니다. 소녀는 활짝 핀 진달래 꽃다발을 꺾어와 달래의 무릎 위에 조심스레 올려놓으며 환하게 웃어 보였습니다. 어머니, 제가 나중에 큰 선비가 되면 어머니께 세상에서 가장 고운 비단 치마를 꼭 해드릴게요. 아이의 순수한 맹세에 여인은 눈가가 벌개지도록 옷소매를 적시며 아이를 기특하고도 애처롭게 바라보았지요. 비단 치마가 무슨 소용이겠느냐. 너만 건강하게 내 곁에 있으면 이 애미는 그것으로 족하단다. 먼지 묻은 거친 무명옷을 입고도 아들의 장래를 꿈꾸며 미소 짓는 여인의 모습은 처절할 정도로 아름다워 보는 이의 심금을 울렸더랍니다. 아이의 맑은 웃음소리가 산울림이 되어 돌아올 때 저 멀리 고갯마루 너머에서 낯선 이방인의 발소리가 들려왔습니다. 차갑고 날카로운 말발굽 소리가 숲의 정적을 깨뜨리며 조금씩, 아주 조금씩 집을 향해 다가오고 있었지요. 여인은 본능적으로 산이의 피리를 뺏어 품 안에 숨기고는 아이를 제 등 뒤로 감싸며 마을 어귀를 날카롭게 응시했습니다. 불길하구나. 저 바람 소리가 너무도 차고 날카로워 내 가슴을 갈기갈기 찢는 것만 같구나. 행복이 깊었던 만큼 다가올 슬픔의 골은 더 깊을 것이니 이제 막 평온을 찾은 두 사람에게 가혹한 운명의 폭풍우가 다시 몰아치려 하고 있었더랍니다. 산들바람이 불어오던 평화로운 마당에 갑자기 서늘한 기운이 감돌며 나무십들이 쏘스라치게 뒤섞였더랍니다. 달래가 정성껏 빨아 대나무 장대에 널어두었던 산이의 하얀 저고리가 불길한 바람에 휘말려 진을 바닥으로 툭 떨어졌지요. 수척해진 여인은 바닥에 떨어진 옷가지를 보며 가슴이 철렁 내려앉았으나 미처 그것을 집어들기도 전에 멀리서 땅을 울리는 소리가 들려왔답니다. 어머니, 저기 좀 보세요. 커다란 말들이 우리 집으로 오고 있어요. 해맑게 웃으며 손가락질하는 아이의 목소리와는 달리 여인의 눈동자는 두려움으로 이내 잘게 떨리기 시작했더랍니다. 평화롭던 산골 마을의 정적을 깨뜨린 것은 시커먼 먼지를 일으키며 달려온 관군들의 거친 말발굽 소리였지요. 시퍼런 칼날이 햇빛에 반사되어 번뜩일 때마다 평범한 백성들은 숨을 죽이고 문틈 뒤로 몸을 숨겼답니다. 말의 콧김 소리와 군화의 금소금이 초가집 마당을 유린하며 들어오자 고요하던 산골은 순식간에 살벌한 전장처럼 변해버렸지요. 이게 무슨 일인가? 산골에 웬 군관들이 이리도 많이 들이닥친단 말인가? 마을 사람들은 겁에 질려 서로의 눈치만 살피며 화가 자신들에게 미칠까봐 발걸음을 뒤로 물러섰더랍니다. 운명의 장난인지 하필 그 순간 산이가 불던 청아한 피리 소리가 멈추지 않고 군관들의 귀를 날카롭게 파고들었지요. 말 위에서 거만하게 내려다보던 군관이 손을 들어 행차를 멈추자 달래의 심장은 얼음물을 끼얹은 듯 그대로 멈춰버렸답니다. 어머니, 저 사람들이 제 피리 소리를 듣고 좋아하나 봐요. 아무것도 모르는 소녀는 제 재주를 뽐내듯 피리를 더 높이 불어올렸고 그 소리가 울려 퍼질수록 여인의 안색은 클빛으로 변해갔지요. 여인은 차마 잊지 못하는 떨리는 숨을 몰아쉬며 제 아이를 향해 달려가 피리를 뺏어 들고는 바들바들 떨었더랍니다. 방금 그 가락은 예사 솜씨가 아니로다. 산골 아이가 어찌 궁궐의 비전미 촤를 불고 있단 말이냐? 말에서 내린 군관의 묵직한 목소리가 마당에 떨어지자 수척한 여인의 등줄기를 타고 식은 땀이 비 오듯 흘러내렸지요. 달래는 허망하게 먼 산만 바라보며 정신을 가다듬으려 애썼으나
닥쳐올 거대한 불행의 그림자를 피할 길은 보이지 않았답니다. 이것은 그저 떠돌이 악공에게 어깨너머로 배운 천한 재주에 불과합니다. 나으리. 여인은 바닥에 머리를 조아리며 갈라진 목소리로 대답했으나 그녀의 손마디는 이미 하얗게 질려 사시나무 떨듯 떨리고 있었더랍니다. 겁에 질려 뒷걸음질 치는 산이를 발견하자마자 달래는 제 낡은 치마폭 안으로 아이를 허겁지겁 감추어 숨겼습니다. 나으리, 이 아이는 그저 미천한 피를 이어받은 제 자식일 뿐입니다. 부디 굽어 살펴 주시옵소서. 여인은 아이의 작은 손을 제 치마 자락 안에서 으스러지게 쥐며 세상의 모진 시선으로부터 아이를 지키려 몸을 던졌지요. 아이는 어머니의 떨림을 고스란히 느끼며 숨을 죽였고 여인은 제 가슴을 쥐어짜며 억지로 울음을 참아내었답니다. 자신이 비천한 노비가 되어도 좋으니 아이만은 저들의 손에 닿지 않기를 바라는 어미의 처절한 몸부림이었더랍니다. 관군의 날카롭고 매서운 시선이 산이의 뽀얀 목덜미와 예사롭지 않은 눈매를 샅샅이 훑으며 내려앉았지요. 그 서늘한 눈빛이 아이의 몸에 닿을 때마다 달래는 차라리 제 목에 칼이 들어오기를 간절히 기도했답니다. 산골 아이치고는 안색이 너무도 고귀하구나. 내 어미가 정말 저 약초꾼 여인이 맞느냐? 군관의 비릿한 물음에 여인은 숨을 들이켜며 제 배 아파 낳은 자식이 확실합니다. 라고 단발마처럼 소리쳤지요. 여인의 수척해진 얼굴은 공포로 일그러졌으나 아이를 지키기 위한 눈빛만큼은 짐승처럼 형형하게 빛나고 있었더랍니다. 군관의 손짓 한 번에 군사들이 들이닥쳐 달래의 가난한 집안을 닥치는 대로 뒤집어 엎고 유린하기 시작했습니다. 좁쌀이 담긴 항아리가 깨지고 낡은 옷가지들이 마당으로 내팽개쳐질 때마다 여인의 가슴도 조각조각 부서졌지요. 아무것도 없습니다. 나으리, 제발 그만두셔요. 저희는 그저 산에서 풀을 뜯어 먹고 사는 천한 백성입니다. 여인은 울부짖으며 군사들의 발을 붙잡았으나 그들의 가혹한 손길은 멈출 줄 모르고 집 안의 평온을 짓밟았답니다. 가난하지만 소중했던 일상의 흔적들이 흙먼지 속에 뒹굴 때 여인은 제 인생이 무너져 내리는 참담함을 맛보았더랍니다. 이 광경을 지켜보던 마을 사람들은 군관들의 위세에 눌려 달래의 모자를 이방인 대하듯 싸늘하게 외면했습니다. 어제까지만 해도 피리 소리를 칭찬하던 이웃들이 이제는 화가 미칠까 두려워 뒷걸음질 치며 거리를 두었지요. 저 집구석이 결국 사달을 낼 줄 알았어. 처녀가 애를 낳을 때부터 예사롭지 않더니만. 차가운 수군거림이 달래의 귓가를 때렸으나 여인은 이웃들의 배신보다 품 안의 아이가 느낄 공포가 더 아파왔답니다. 세상 천지에 오직 두 사람만 남겨진 듯한 지독한 고독 속에서 여인은 아이를 안은 팔에 더욱 힘을 주어 헌신을 다짐했더랍니다. 마당 한 구석 산이가 어머니를 위해 꺾어왔던 진달래 꽃다발이 군관의 검은 장화 아래 무참히 짓밟혔습니다. 화사하게 피어있던 분홍빛 꽃잎들이 흘바닥에 뭉개지며 핏빛처럼 진하게 물들어가는 모습이 애처로웠지요. 그것은 이제 막 찾아왔던 두 사람의 짧은 봄날이 영원히 끝났음을 알리는 비극의 전조와도 같았답니다. 어머니, 내 꽃이, 내가 어머니 드리려고 따온 꽃이 다 망가졌어요. 아이가 울먹이며 짓밟힌 꽃을 보려 하자 여인은 아이의 눈을 가리고 제 가슴으로 파고들게 하며 소리 없이 흐느꼈더랍니다. 달래는 군관들의 의심스러운 눈초리를 보며 이제는 더 이상 평범한 백성으로 남을 수 없음을 직감했습니다. 그녀는 아이를 살리기 위해
자신의 명예와 인생을 통째로 불살라버릴 가장 위대한 거짓말을 준비했지요. 나으리, 사실 이 아이는 제가 길에서 주워온 천한 핏줄이 아니라. 여인은 차마 잊지 못하는 떨리는 숨을 내뱉으며 산 위를 지키기 위해 자신을 벼랑 끝으로 내던질 결심을 굳혔답니다. 아이의 손등에 떨어진 어미의 눈물은 뜨거웠고 여인의 수척해진 얼굴 위로는 비장한 각오가 서늘한 달빛처럼 내려앉았더랍니다. 관군이 마을에 머물기 시작하자 평화롭던 산골의 인심은 하루아침에 얼음장처럼 차갑게 식어버렸답니다. 어제까지만 해도 나물을 나눠 먹으며 정을 주고받던 이웃들이 이제는 역적을 품은 화근이라며 수척해진 여인의 집 근처조차 얼씬거리지 않았지요. 이게 다 저 모자 때문이지요. 저들이 들어온 뒤로 관군이 눈을 부라리니 자민들 제대로 오겠습니까? 마을 사람들은 담벼락 너머로 침을 뱉으며 들으라는 듯 험악한 말을 내뱉었더랍니다. 여인은 문을 굳게 닫아 걸고 아이를 품에 안은 채 차마 잊지 못하는 떨리는 숨을 몰아쉬며 정적 속에서 바들바들 떨고만 있었지요. 그날 저녁 집 밖으로 물 한 사발을 기르러 나선 여인의 앞으로 날카로운 돌멩이 하나가 허공을 갈라 날아왔답니다. 퍽 하는 소리와 함께 여인의 이마에서는 붉은 선혈이 울컥 배어 나와 하얀 저고리 깃을 무참히 적셨지요. 아이고, 어머니, 피가 나요. 대체 누가 이런 짓을 하는 거예요? 집 안에서 달려나온 어린 소년이 비명을 지르며 여인의 치맛자락을 붙잡았으나 마을 사람들의 돌팔매질은 멈출 줄 몰랐답니다. 여인은 눈가가 벌개지도록 옷소매를 적시면서도 아이의 머리를 제 가슴으로 파고들게 감싸 안으며 쏟아지는 돌들을 온몸으로 받아내었더랍니다. 당장 이 마을에서 나가지 못하겠느냐. 너희 때문에 우리 마을 사람 모두가 관군의 칼날에 목숨을 잃게 생겼단 말이다. 무슨 염치로 아직까지 이곳에 버티고 있는 게냐. 어서 짐을 싸서 산속으로 꺼져버리거라. 사방에서 터져나오는 분노 섞인 고함 소리는 날카로운 화살이 되어 여인의 가슴에 깊숙이 박혔지요. 평생을 의지해온 이웃들의 배신에 여인은 허망하게 먼 산만 바라보며 입술을 깨물었으나 돌아오는 것은 더 모진 비난과 가혹한 욕설뿐이었답니다. 여인은 제 몸이 멍들고 찢어지는 고통보다 자신이 사랑했던 이들의 변해버린 마음이 더 시리고 아파서 소리 없이 흐느꼈더랍니다. 피 흘리는 여인의 품 안에서 소녀는 작은 어깨를 들먹이며 숨이 넘어갈 듯 오열하고 있었지요. 어머니, 미안해요. 다 나 때문이지요. 내가 그 피리를 불어서 우리 어머니가 돌을 맞는 거지요? 소녀는 제 작은 손으로 여인의 피 묻은 이마를 닦아내려 애썼으나 닦아낼수록 번지는 핏물에 아이의 마음은 갈갈이 찢어지고 말았답니다. 어머니, 나 그냥 죽어버릴래요. 내가 없었으면 우리 어머니가 이렇게 아프지 않았을 텐데. 차라리 나를 버리고 가셔요. 아이가 제 가슴을 치며 울부짖는 소리에 여인은 차마 잊지 못하는 떨리는 숨을 내뱉으며 아이를 부서질 듯 꽉 끌어안아 주었더랍니다. 사나, 그런 소리 말거라. 내 잘못이 아니야. 이 애미는 하나도 아프지 않단다. 그러니 눈을 감고 귀를 막으렴. 여인은 제 몸의 통증은 안중에도 없다는 듯 떨리는 손으로 아이의 귀를 틀어막고 부드럽게 다독였지요. 세상의 독한 말들이 아이의 맑은 영혼을 조금이라도 다치게 할까봐 그녀는 제 체온으로 아이를 온전히 덮어 보호했답니다. 걱정 말거라. 이 애미가 다 막아줄 테니 너는 그저 꽃밭에 와 있다고 생각하렴. 곧 괜찮아질 게다. 여인은 억지로 삼키는 울음 끝에
아이를 향해 처절할 정도로 아름다운 미소를 지어 보였으나 그 눈물 맺힌 눈빛은 보는 이의 가슴을 미어지게 했더랍니다. 관군의 감시와 마을의 외면 속에 며칠째 집 안의 불씨는 꺼지고 식량마저 바닥이 나버렸습니다. 배고픔에 지쳐 기운 없이 누워있는 아이를 참아볼 수 없었던 여인은 밤이 깊어서야 도둑처럼 집을 나섰지요. 그녀는 마을 우물가 근처를 뒤져 이웃들이 소여물로 주려고 버린 시래기 껍질과 말라 비틀어진 무청을 주워 담았답니다. 사나, 여기 좀 보렴. 이 시래기를 푹 삶으면 아주 달고 맛있단다. 어서 한 입 먹어보려무나. 여인은 남이 버린 쓰레기를 보물처럼 챙겨와 아이의 입에 넣어주며 정작 제 배에서는 천둥 같은 꼬르륵 소리가 들려도 모르는 척 웃음만 지었더랍니다. 여인의 수척해진 얼굴을 바라보던 소녀는 입에 넣은 시래기가 마치 칼날을 씹는 듯 쓰디쓰게만 느껴졌습니다. 어머니는 왜 안 드셔요? 나만 먹으라고 하고 어머니는 매일 물만 마시잖아요. 아이가 제 몫의 음식을 나누어 주려 해도 여인은 고개를 저으며 아이의 입가로 음식을 밀어 넣었지요. 소녀는 자신이 태어난 것이 어머니의 삶을 갉아먹고 서서히 죽여가는 괴물이 된 것 같아 남몰래 이불을 뒤집어 쓰고 눈물을 훔쳤답니다. 내가 정말 어머니의 아들이 맞기는 한 걸까요? 내가 없으면 우리 어머니는 더 예쁘고 건강해지실 텐데. 아이가 품은 깊은 회한은 어두운 방 안의 찬 공기와 섞여 여인의 가슴을 더 시리고 아프게 적시고 있었더랍니다. 달도 숨어버린 어느 깊은 밤, 마을의 원로들이 모여 달래의 모자를 강제로 쫓아내기로 결의했다는 소식이 전해졌습니다. 여인은 더 이상 이곳에 머물 수 없음을 깨닫고 7년의 세월이 담긴 초라한 방안을 둘러보며 서둘러 보찜을 꾸렸지요. 사나, 이제 우리 길을 떠나야겠구나. 아무리 춥고 힘들어도 이 애미 손을 절대 놓으면 안 된다. 여인은 아이의 얇은 겉옷 위에 제 낡은 저고리를 하나 더 덧입히고는 신발끈을 단단히 조여 매었답니다. 정든 집을 떠나야 하는 서러움보다 당장 내일의 추위로부터 아이를 지켜내야 한다는 중압감이 여인의 어깨를 무겁게 짓눌렀더랍니다. 집을 나서기 전 여인은 보찜 속에서 그동안 애지중지 모아왔던 산삼과 귀한 약초들을 꺼내어 작은 뭉치로 나누었습니다. 그녀는 마을 사람들의 집 대문 앞에 살며시 다가가 김서방네 아이 기침약, 이 영감님 다리 약이라 적은 종이와 함께 약초를 놓았지요. 나를 미워했던 이들이지만 그래도 한때는 정을 나눈 이웃들이니 부디 건강하셨으면 좋겠구나. 자신을 향해 돌을 던지고 침을 뱉던 이들을 오히려 걱정하며 마지막 선물을 남기는 여인의 마음씨는 성녀와도 같았답니다. 마을을 벗어나는 고갯마루에 서서 여인은 7년의 세월이 묻어있는 마을 풍경을 마지막으로 눈에 담았습니다. 어머니, 우리 이제 어디로 가요? 다시는 이곳에 못 오는 거예요. 아이의 젖은 목소리에 여인은 차마 대답하지 못한 채 먼지 쌓인 마을 길을 뒤돌아보며 뜨거운 눈물 한 방울을 바닥에 떨구었답니다. 7년의 세월이 흙먼지가 되어 바람에 날려가는 것을 지켜보며 여인은 아이의 손을 꽉 잡은 채 칠흑 같은 어둠이 깔린 험한 산길로 첫 발을 내디뎠더랍니다. 칠흑 같은 어둠이 깔린 벼랑 끝, 더 이상 도망갈 곳 없는 막다른 길에서 거친 숨을 몰아쉬던 달래의 앞을 시퍼런 칼날들이 가로막아 섰습니다. 횃불에 일렁이는 불빛이 수척해진 여인의 얼굴을 비추자 군관은 승전고라도 울리듯 비릿한 웃음을 지으며 한 걸음 다가왔지요. 내 인연 감히 왕실의 핏줄을 빼돌려 숨기려 하다니. 저 아이의 안색과 기품이 어찌 너 같은 약초꾼의 씨앗이겠느냐.
군관의 서슬퍼런 외침에 소녀는 사시나무 떨듯 떨며 어머니의 뒤로 숨어들었고 여인은 차마 잊지 못하는 떨리는 숨을 내뱉으며 아이를 제 등 뒤로 더 깊숙이 감추었더랍니다. 절체절명의 순간 달래는 털썩 무릎을 꿇으며 흙바닥에 머리를 지시겨 박고는 피 맺힌 목소리로 울부짖기 시작했습니다. 나으리 오해이십니다. 이 아이는 왕자님의 귀한 몸이 아니라 세상에서 가장 천하고 더러운 죄인의 씨앗일 뿐입니다. 어머니, 그게 무슨 말씀이셔요? 제가 죄인의 자식이라니요. 아무것도 모르는 아이가 겁에 질려 옷소매를 붙잡았으나 여인은 차마 아이를 돌아보지 못한 채 억지로 삼키는 울음으로 제 가슴을 도려내었답니다. 아이가 입을 상처보다 아이가 잃을 목숨이 더 무거웠기에 여인은 제 영혼을 팔아서라도 가장 비천한 거짓말을 완성해야만 했더랍니다. 믿지 않는 군관의 비웃음 섞인 조소 속에 달래는 관군들이 불을 피워둔 화로 앞으로 미친 듯이 기어갔습니다. 그녀의 눈에는 이미 제정신이라곤 찾아볼 수 없는 오직 아이를 살리겠다는 광기 어린 집념만이 번뜩이고 있었지요. 보십시오. 증언도 없이 어찌 사람을 몰아세우십니까? 제가 이 아이가 누구의 자식인지 똑똑히 보여드리겠습니다. 여인은 타오르는 숯불 속에 시뻘겋게 달궈진 쇠인두를 맨손으로 덥석 집어들었고 그 무시무시한 광경에 지켜보던 병사들조차 침을 삼키며 뒷걸음질 쳤답니다. 시뻘건 열기가 여인의 수척한 안색을 붉게 물들일 때 그녀는 이미 이 세상의 사람이 아닌 듯 서늘한 미소를 지어 보였더랍니다. 나는 과거에 큰 죄를 짓고 관가에서 도망친 비천한 노비였습니다. 이 팔에 새겨진 낙인이 그 증좌입니다. 달래는 이를 악물고 겉옷 소매를 걷어붙이며 시뻘건 인두를 자신의 왼쪽 팔뚝으로 천천히 가져갔습니다. 어머니, 안 돼요. 제발 하지 마세요. 아이가 비명을 지르며 달려들려 했으나 여인은 다른 손으로 아이를 멀리 밀쳐내며 단호하고도 처절한 눈빛으로 아이를 멈춰 세웠지요. 자신이 죄인이 되어야만 아이가 왕자가 될 수 있다는 역설적인 운명 앞에서 여인은 스스로 제사를 태워 비밀을 봉인할 결심을 굳혔더랍니다. 지익 하는 소름 끼치는 소리와 함께 노란 연기가 피어오르며 여인의 여린 팔뚝 위로 시뻘건 인두가 가차없이 내려앉았습니다. 지독한 살타는 냄새가 숲의 공기를 가득 메웠으나 달래는 비명 하나 지르지 않은 채 핏줄이 터질 듯 눈을 부라리며 고통을 참아냈지요. 아, 단 한 번의 짧은 신음 끝에 여인은 입술을 깨물어 피를 흘리면서도 팔뚝의 인두를 더 깊숙이 내리누르며 노비의 낙인을 스스로 새겨 넣었답니다. 고통으로 인해 온몸이 덜덜 떨리고 안색은 흙빛으로 변해갔으나 아이를 노려보는 군관을 향한 눈빛만큼은 칼날보다 더 날카롭게 번뜩였더랍니다. 보십시오. 이 시커멓게 타버린 살점이 보이지 않으십니까? 내 아들도 이 천한 어미의 피를 이어받은 노비의 종자일 뿐입니다. 여인은 타들어가는 통증 속에서도 팔을 높이 들어 올려 시뻘겋게 짓물러버린 낙인을 군관들의 눈앞에 들이밀었지요. 왕실의 금지옥엽이 어찌 이런 낙인 찍힌 천민의 몸에서 나왔겠습니까? 이래도 믿지 못하시겠습니까? 여인의 목소리는 이미 갈라져 쇳소리가 났으나 그 속에는 아이를 지켜냈다는 승리감과 처절한 모성애가 뒤섞여 숭고하게 울려 퍼졌답니다. 자신을 가장 낮은 곳으로 떨어뜨림으로써 아이를 가장 높은 곳으로 올리려는 어미의 헌신은 지켜보는 이들의 심장을 얼어붙게 만들었더랍니다. 그것은 한 여인이 제 인생을 통째로 불살라 바치는
처절하고도 아름다운 자기 희생의 극치였습니다. 산이는 제 어머니가 겪는 고통을 참아 눈뜨고 보지 못한 채 바닥에 엎드려 통곡했고, 여인은 그런 아이를 보며 속으로 피눈물을 삼켰지요. 산아, 미안하다. 내 정체를 감추기 위해 이 애미가 너를 노비의 자식이라 불렀구나. 하지만 이 낙인이 너를 살릴 유일한 열쇠란다. 여인은 고통으로 혼미해지는 정신을 붙잡으며 아이를 향해 소리 없이 읊조렸고, 그녀의 수척해진 얼굴 위론 땀방울과 눈물이 뒤섞여 흘러내렸답니다. 시뻘겋게 타버린 여인의 팔뚝과 도끼 어린 눈빛에 압도된 군관들은 저항할 의지를 잃고 잠시 검을 거두었습니다. 세상에, 저토록 독한 어미가 있다니. 사람이 제사를 인두로 지지면서 어찌 눈 하나 깜빡이지 않는단 말이냐. 병사들은 수군거리며 뒷걸음질 쳤고, 군관 또한 여인의 섰을 퍼런 기계에 눌려 감히 더 이상 다가가지 못하고 혼란에 빠졌지요. 광기에 가까운 헌신이 무력보다 더 강한 방패가 되어 아이를 지켜내는 순간, 숲의 정적은 숨막히는 긴장감으로 가득 찼답니다. 죽음을 각오한 여인의 연극은 관군들의 의심을 잠재웠으나, 그녀가 치른 대가는 한 여인의 생애를 송두리째 앗아갈 만큼 가혹했더랍니다. 바닥에 쓰러진 달래의 팔뚝에서는 여전히 시커먼 연기가 가느다랗게 피어오르고 있었습니다. 그것은 마치 한 여인의 고운 꿈과 처녀의 삶이 모두 연소하여 사라지는 마지막 연기처럼 보여보는 이의 가슴을 미어지게 했지요. 어머니, 제발 정신 좀 차려보세요. 저 때문에 어머니 팔이. 소녀는 어머니의 타버린 팔을 제 옷소매로 감싸 안으며 엉엉 울었으나 여인은 이미 기력을 다해 초점을 잃어가고 있었답니다. 자신을 깎아내려 아이를 살려낸 숭고한 소각의 현장 위로 차가운 밤이슬이 피 냄새를 씻어내리듯 조용히 내려앉았더랍니다. 정신을 잃어가는 달래의 흐릿한 시야 끝에 단소를 꽉 쥔 채 자신을 부르는 산이의 젖은 얼굴이 아스라이 걸렸습니다. 여인은 타는 듯한 통증 속에서도 아이가 무사하다는 사실에 안도하며 입가에 작고 가녀린 미소를 띄웠지요. 산아, 울지 마라. 이 애미는 괜찮단다. 정신을 잃고 쓰러진 여인을 향해 관군들이 거친 손길을 뻗치려던 바로 그 찰나의 순간이었습니다. 숲의 장막을 가르고 검은 삿갓을 깊게 눌러쓴 사내가 귀신 같은 기세로 나타나 일행의 앞을 가로막아 섰지요. 이 여인에게서 그 더러운 손을 떼라. 내 놈들의 비겁한 칼날이 감히 닿을 곳이 아니니라. 사내의 서늘한 외침이 산골짜기를 울리자 병사들은 움찔하며 뒷걸음질을 쳤더랍니다. 무사의 낡은 도포 자락이 밤바람에 휘날릴 때마다 숲에서는 짐승의 포효 같은 위압감이 뿜어져 나왔지요. 사내의 손이 칼자루를 쥐자마자 허공을 가르는 날카로운 금소금이 정적을 단숨에 깨뜨렸습니다. 어둠 속에서 길을 잃고 싶지 않다면 당장 불을 꺼라. 강진호의 검이 춤을 추듯 휘둘러지자 병사들이 들고 있던 횃불들이 일제히 비명을 지르며 숨을 죽였지요. 순식간에 찾아온 칠흑 같은 어둠 속에서 관군들은 눈을 비비며 갈팡질팡 아수라장이 되었답니다. 오직 사내의 형형한 눈빛만이 어둠 속에서 번뜩이며 아이를 지키는 든든한 방패가 되어 주었더랍니다. 무사는 바닥에 쓰러진 여인의 팔에 새겨진 처참한 낙인을 발견하고는 그대로 얼어붙고 말았습니다. 내가 평생을 찾아 헤맨 주군보다 이 이름 없는 여인의 심장이 더 거대하고 숭고하구나. 그는 여인의 지독한 희생을 목격하며 차마 잊지 못하는 떨리는 숨을 깊게 들이켰지요.
지켜내지 못했던 예지연인 은하에 대한 죄책감이 달래에 타버린 살점을 보며 뜨거운 회한으로 타올랐답니다. 수척해진 여인의 고독한 사투를 이제야 마주한 사내의 가슴에는 형언할 수 없는 경외심이 물결쳤더랍니다. 한 발자국이라도 더 다가온다면 너희의 목숨으로 이 차가운 산천을 적시게 될 것이다. 사내의 서슬퍼런 경고가 떨어지자 군관들은 칼을 든 채 망부석처럼 자리에 굳어버렸지요. 어둠 속에서 들려오는 무사의 낮은 목소리는 저승사자의 전원보다 더 무겁게 병사들의 심장을 짓눌렀답니다. 살고 싶다면 길을 비켜라. 내 검은 오늘 피를 원치 않으나 방해하는 자는 결코 살려두지 않겠다. 그의 단호한 기계 앞에 관군들은 감히 검을 휘두를 엄두도 내지 못한 채 길을 내어줄 수밖에 없었더랍니다. 무사는 바닥에 쓰러진 여인을 조심스레 들어 올려 제 등에 단단히 업었습니다. 가자, 소년아. 어머니를 살리고 싶다면 내 옷자락을 놓치지 말고 필사적으로 따라오너라. 그는 아이의 손을 꽉 잡은 채 연기처럼 사라지듯 절벽 아래 어둠 속으로 몸을 날렸지요. 뒤늦게 정신을 차린 관군들이 고함을 지르며 뒤쫓았으나 세 사람은 이미 숲의 품으로 깊숙이 숨어들었답니다. 수척한 여인을 업은 사내의 발걸음은 바람보다 빨랐고 아이를 이끄는 손길은 바위보다 견고했더랍니다. 깊은 숲속의 은밀한 동굴에 도착해서야 달래는 가느다란 신음을 내뱉으며 간신히 눈을 떴습니다. 누구? 신가요? 우리 산이는 무사한 것입니까? 여인은 정신이 돌아오자마자 제 팔의 극심한 통증보다 아이의 안위부터 떨리는 목소리로 물었지요. 눈가에 고인 눈물을 닦아낼 기력조차 없었으나 아이가 무사하다는 사실에 안도하며 깊은 한숨을 내쉬었답니다. 낯선 사내의 얼굴을 마주한 여인의 눈동자에는 경계와 두려움 그리고 일말의 희망이 복잡하게 얽혀 있었더랍니다. 부인 고통스럽겠지만 잠시만 참으셔야 하오. 이 상처가 당신의 위대한 사랑을 증명하고 있소. 무사는 제 귀한 도포 자락을 가차없이 찢어 여인의 짓물러진 팔뚝을 정성껏 감싸 안았습니다. 산골에서 캔 약초를 지식여 상처에 바르는 사내의 손길은 투박한 무사의 것이라고는 믿기 힘들 만큼 조심스러웠지요. 사내는 여인의 상처를 닦아내며 제 눈시울을 붉혔고 죽은 연인을 대하듯 지극한 정성을 다했더랍니다. 겁에 질려 떨고 있던 어린 소녀는 어머니를 지켜준 무사에게 조심스레 다가가 제 소중한 피리를 내밀었습니다. 아저씨, 우리 어머니를 살려주셔서 고마워요. 제가 가진 건 이것뿐이지만 아저씨께 드릴게요. 소년의 맑고 순수한 눈망울을 마주한 무사의 메마른 가슴에는 잔잔하지만 깊은 파문이 일어났지요. 그는 아이가 건네는 피리를 받으며 차마 말로 다 할 수 없는 뭉클한 감정을 억지로 억눌렀답니다. 어린 생명이 건네는 소박한 보답이 천금보다 무겁게 느껴져 사내는 아이의 머리를 거칠게 쓰다듬어 주었더랍니다. 강진호는 여인이 바닥 밑에서 꺼내어 소중히 챙겨온 진짜 단소를 건네받고는 그 자리에서 무릎을 꿇었습니다. 은하 마님. 마침내 마님의 고귀한 핏줄을 찾았나이다. 이 여인이 목숨 바쳐 지켜낸 보배를 보소서. 단소 끝에 새겨진 왕실의 문양을 확인한 무사의 눈에는 참아왔던 뜨거운 눈물이 폭포처럼 쏟아졌지요. 그는 단소를 가슴에 품고 조용히 엎드려 여인과 아이를 향해 세상에서 가장 깊은 목례를 올렸답니다. 수척한 여인의 팔에 새겨진 낙인이 왜 그토록 눈부시게 빛났는지 무사는 이제야 모든 진실을 깨달았더랍니다. 이제 걱정 마시오.
내 목숨이 붙어 있는 한 두 분을 끝까지 수호할 것이니 우리는 이제 하나요. 수척한 여인과 어린 소년 그리고 삿갓산의 위태롭지만 아름다운 동행이 달빛 아래 시작되었습니다. 그들은 서로의 온기에 기대어 험한 산길을 헤치며 진실이 세상을 밝힐 그날을 향해 나아갔지요. 여인의 나귀는 여전히 아리고 쓰렸으나 곁을 지키는 든든한 무사의 등판이 그녀에게는 세상에서 가장 큰 위안이 되었답니다. 세 사람의 그림자가 숲의 정적 속으로 길게 늘어지며 이름 없는 영웅들의 장엄한 서사가 다시 쓰이기 시작했더랍니다. 오랫동안 후사가 없어 시름에 잠겼던 임금이 위독해지자 과거 정쟁에 휘말려 억울하게 목숨을 잃었던 쿠궁은하의 명예가 마침내 복권되었다는 소식이 온 나라에 퍼졌더랍니다. 그 귀한 소식이 7년 만에 깊은 산골 오두막에 당도했을 때 달래가 머물던 낡은 단칸방 안에는 오직 고통을 달래기 위해 끓이던 쓰디쓴 약탕관의 냄새만이 무겁게 가라앉아 있었지요. 마침내 마님의 원통함이 풀렸구려. 수척해진 여인은 마른 기침을 토해내며 벽장에 숨겨둔 낡은 보따리를 어루만졌고 그녀의 휑한 눈동자에는 기쁨보다 차마 형언하기 힘든 서글픈 예감이 서늘하게 스쳐 지나갔답니다. 화려한 관복을 입고 안장 높은 말에 오른 전령들이 흙먼지를 일으키며 초가집 마당에 들이닥치자 조용하던 산천은 순식간에 엄숙한 긴장감에 휩싸였지요. 웅장한 말발굽 소리가 멈춘 마당 한 구석에는 달래가 산 위에 겨울옷을 마련하려 밤잠을 설쳐가며 짜놓은 투박한 집신 몇 켤레만이 주인 잃은 유품처럼 덩그러니 놓여 있었답니다. 이곳에 왕실의 핏줄이 머물고 있다 들었다. 어서 나와 교서를 받들라. 위엄 서린 관료의 외침에 여인은 부들부들 떨리는 다리로 겨우 마당에 내려섰고 화려하게 치장한 군사들의 기세 앞에 초라한 오두막은 마치 금방이라도 무너질 듯 위태로워 보였더랍니다. 여인은 행여나 정체가 탈로 날까 두려워하며 자신의 팔뚝에 새겨진 흉측한 인두 낙인을 낡은 무명 소매 안으로 깊숙이 밀어넣고 바닥에 엎드렸습니다. 시뻘건 비단의 금실로 수놓은 국문 교서가 펼쳐지고 산이가 왕의 핏줄임을 공표하는 위엄 있는 목소리가 낭독되자 그녀는 땅바닥에 머리를 조아린 채 숨을 죽였지요. 저하, 이제 그만 고개를 드시옵소서. 마침내 마님의 억울함이 풀리고 저하의 신분이 회복되었나이다. 관료가 아이를 향해 극진히 머리를 숙일 때 여인은 제 살점을 도려내는 듯한 통박한 통증을 느끼며 소리 없이 바닥에 맺힌 눈물을 소매로 닦아내었더랍니다. 자신의 일생을 통째로 불살라 지켜온 7년의 세월이 단 한 장의 종이로 보상받는 순간이었으나 달래의 가슴은 기쁨보다는 시커먼 먹구름이 낀 듯 무거운 수심에 잠겼습니다. 이제 이 아이를 보내야 하는구나. 정승처럼 키우겠다던 약속은 지켰으나 정작 내 가슴은 천갈래 만갈래로 찢어지는구나. 여인은 허망하게 먼 산만 바라보며 차마 잊지 못하는 떨리는 숨을 몰아쉬었고 화려한 가마 앞에 서 있는 아이의 뒷모습이 벌써 1000리 길이나 떨어진 듯 아득하게 느껴졌답니다. 그녀가 흘리는 눈물은 고난의 마침표가 아니라 목숨보다 사랑했던 아이를 영원히 떠나보내야 하는 잔인한 작별의 서곡이었더랍니다. 옆에서 삿갓을 벗고 무릎을 꿇은 강진호는 감격에 겨운 목소리로 산이를 향해 저하라 부르며 충성을 맹세했으나 어린 소녀는 화려한 관리들보다 달래에 해진 치맛자락을 먼저 낚아챘습니다. 어머니, 왜 저 사람들이 나보고 저하라고 불러요? 나는 그냥 어머니, 아들 산이잖아요. 싫어요. 저 가마 안 탈래요. 아이가 겁에 질려 제품으로 파고들 때마다 여인은 아이의 손을 억지로 떼어내며
억지로 삼키는 울음 끝에 차가운 표정을 지어 보이려 애를 썼지요. 사나, 이제 너는 이 애미의 자식이 아니다. 저분들을 따라가면 네가 누려야 할 큰 세상이 기다리고 있단다. 여인의 목소리는 갈라져 쇳소리가 났으나 아이를 떼어내는 손길만큼은 다시는 닿지 못할 것처럼 단호하고도 서글프게 떨리고 있었더랍니다. 사나, 이 애미가 너를 씻겨주는 것도 오늘이 마지막이로구나. 궁에 가거든 깨끗한 물에 몸을 자주 씻고 이 비천한 애미는 싹 잊고 살아야 한다. 여인은 물기를 닦아주는 척하며 아이의 손바닥에 제 입술을 오래도록 머물게 했고 흐르는 냇물 소리에 제 울음소리를 섞어 멀리 흘려보냈답니다. 차가운 물줄기보다 더 시린 것은 아이의 온기를 더 이상 느낄 수 없게 될 내일에 대한 두려움이었더랍니다. 사나, 내 진짜 어미는 저 높은 하늘에서 가장 빛나는 별이 되신 고귀한 분이시란다. 그러니 너는 그분의 아들답게 늠름하게 살아야 한다. 여인은 떨리는 목소리로 진실을 전하려 했으나 아이는 내 어머니는 여기 있는데 왜 자꾸 다른 분 이야기를 해요? 라며 막무가내로 울음을 터뜨렸습니다. 아이의 젖은 눈망울을 차마 마주하지 못한 채 달래는 허공에 대고 죽은 은하를 향해 마님, 이제야 아이를 돌려보냅니다. 라며 가슴 속으로만 속삭였지요. 그녀의 진심은 바람결에 흩어져 산천을 떠돌았고 아이는 제 운명을 원망하듯 어머니의 목덜미를 꼭 껴안은 채 놓아줄 줄 몰랐답니다. 천 갈래 만 갈래 찢긴 어미의 심정은 그 어떤 화려한 수식어로도 표현할 수 없는 처절한 비극 그 자체였더랍니다. 마을 사람들은 이제야 달래를 향해 정말 의로운 여인이었다며 앞다투어 칭송을 늘어놓았으나 그 가식적인 찬사들은 그녀의 귀에 흉한 소음처럼 들릴 뿐이었습니다. 어찌 저런 보배를 여태 숨기고 키웠을까? 과연 대단한 정성일세. 어제까지만 해도 돌을 던지며 침을 뱉던 이들이 비단옷을 입은 전령들 앞에서 굽실거리는 모습이 수척해진 여인의 눈에는 그저 헛웃음만 나오게 했지요. 그녀는 마을 사람들의 칭찬을 뒤로한 채 아이가 마지막으로 먹을 소박한 주먹밥 2덩이를 정성껏 뭉치며 자신의 비참한 고독 속으로 깊이 침잠했답니다. 세상의 명성보다 소중했던 것은 아이와 함께 보낸 7년의 가난한 평화였다는 사실을 그 누구도 알 리 없었더랍니다. 어머니와의 이별이 눈앞에 닥쳤음을 직감한 소녀는 품속에서 달래가 깎아주었던 나무 피리를 꺼내 세상에서 가장 애절한 곡조를 뽑아 올렸습니다. 청아하게 울려 퍼지는 피리 소리는 산골짜기를 타고 흘러 지켜보던 군사들의 마음조차 숙연하게 적시며 공허한 대기를 가득 메웠지요. 어머니, 이 소리가 들리세요? 제가 어머니를 사랑한다고, 가지 말라고 피리가 대신 울어주는 거예요. 아이가 연주하는 곡조는 더 이상 궁궐의 고귀한 노래가 아니라 생이별을 앞둔 자식의 처절한 통곡이자 마지막 애원이었답니다. 여인은 피리 소리에 맞춰 제 가슴을 쥐어뜯으며 억지로 울음을 참았으나 흐르는 눈물은 어느덧 발등을 적시고 흙바닥에 깊은 자국을 남겼더랍니다. 여인은 산이를 차마 쳐다보지도 못한 채 바들바들 떨리는 손으로 아이가 궁으로 가져갈 낡은 보따리를 정성껏 여몄습니다. 보따리 가장 깊숙한 곳에는 7년 전 동굴에서 은하가 아이를 낳고 숨을 거둘 때 아이를 감쌌던 핏자국이 희미하게 남은 베네쩍 오리를 몰래 밀어 넣었지요. 사나, 배고프면 이 밥을 먹고 힘들면 이 옷을 보며 내 근본을 잊지 말거라. 이 애미는 이제 죽어도 여한이 없다. 산골 오두막의 낡은 살인문 앞에 붉은 칠을 한 화려한 가마가 당도하자 수척해진 여인은 허망하게 먼 산만 바라보며
제 가슴에 대못을 박듯 입술을 짓씹었답니다. 무엇을 그리 꿈을 대느냐? 어서 저 가마에 올라타고 이 지긋지긋한 산고를 떠나거라. 다시는 이 비천한 집구석을 돌아보지도 말아야 할 것이야. 달래는 아이를 향해 모질게 소리치며 차마 잊지 못하는 떨리는 숨을 들이켰으나 그녀의 눈가에는 어느새 붉은 기운이 가득 차올랐더랍니다. 너는 이제 왕의 고귀한 자손이지. 결코 이 천한 죄인의 자식이 아니란 말이다. 이 애미는 너를 키운 것이 아니라 그저 훗날의 보상을 바라고 너를 맡아둔 것뿐이야. 여인은 제 속을 칼로 베어내는 듯한 고통 속에서도 아이를 매섭게 쏘아보며 억지로 삼키는 울음을 참아냈지요. 자신을 깎아내려야만 아이가 정을 끊고 궁궐로 향할 수 있음을 알기에 수척한 얼굴 위로 서늘한 광기까지 띠며 모진 거짓말을 뱉어냈더랍니다. 어머니 거짓말이지요? 나를 사랑한다고 하셨잖아요. 나는 왕도 싫고 정승도 싫어요. 제발 나를 버리지 마셔요. 어린 소녀는 가마의 나무 문설줄을 손등이 하얗게 질리도록 꽉 붙잡은 채 비명을 지르듯 울부짖으며 바닥에 무릎을 꿇었답니다. 아이는 제 어머니의 차가운 눈빛이 진심이 아님을 애써 믿으려 하며 고개를 가로저으며 어머니의 해진 옷소매를 필사적으로 낚아챘더랍니다. 이것 보아라. 이 흉측한 낙인이 보이지 않느냐. 내 놈 때문에 내 인생이 이리 망가졌는데 어찌 내가 너를 사랑한단 말이냐. 달래는 소매를 거칠게 걷어붙여 인두로 지졌던 팔뚝의 낙인을 아이의 눈앞에 들이밀며 차마 말로 다 못할 회한 섞인 소리를 질렀지요. 이 낙인을 볼 때마다 네가 원망스러워 잠을 이룰 수가 없었다. 그러니 제발 내 눈앞에서 영원히 사라져버리란 말이다. 수척해진 여인은 아이를 억지로 가마 안으로 밀쳐넣으며 찢어지는 심장을 부여잡고 단발마 같은 절규를 토해냈더랍니다. 덜컹거리는 가마가 산길을 따라 멀어지기 시작하자 여인은 나무 뒤로 몸을 숨기고서야 비로소 입을 막은 채 바닥에 쓰러졌습니다. 사나, 내 새끼, 잘 가거라. 부디 나 같은 애미는 잊고 만백성의 아버지가 되어다오. 그녀는 옷소매가 다 젖도록 얼굴을 파묻고 소리 없는 오열을 터뜨렸으나 가마 밖으로 새어나오는 아이의 울음소리는 여전히 그녀의 가슴을 난도질했답니다. 멀어지는 발자국 소리가 잦아들 때까지 고개를 떨군 여인은 흙바닥을 손톱이 빠지도록 긁으며 가슴을 쥐어뜯었더랍니다. 멀어지는 가마 안에서 소녀는 발치에 놓인 낡은 보따리를 발견하고는 떨리는 손으로 그 매듭을 풀어보았지요. 그 안에는 달래가 7년 세월 동안 한 땀 한 땀 바느질하여 만든 아이의 몸집에 꼭 맞는 두툼한 속옷과 집신이 정갈하게 놓여 있었습니다. 어머니, 이 옷을 만드시느라 밤마다 눈이 멀도록 바느질을 하신 거였나요? 나를 원망한다면서 왜 이런 걸 넣어두신 거예요? 소녀는 해진 옷소매를 적시며 어머니의 깊고도 시린 사랑을 이제야 온전히 깨닫고 속옷을 얼굴에 묻은 채 숨이 넘어갈 듯 흐느꼈더랍니다. 삿갓을 쓴 무사는 가마를 호위하며 걷다가 저 멀리 고갯마루 산등성이에 꼿꼿이 서서 가마를 지켜보는 수척한 그림자를 발견했습니다. 강진호는 그 여인의 위대한 헌신 앞에 가던 길을 멈추고 서서 세상에서 가장 낮은 자세로 무릎을 꿇고 깊은 목례를 올렸지요. 부인은 이 나라의 왕을 낳으신 것이 아니라 진정한 사랑의 신을 낳으셨소. 그대의 숭고한 침묵을 내 평생 잊지 않겠소. 이제 이 방에 나를 불러줄 목소리가 없구나. 너의 웃음소리가 없으니 이 넓은 천지에 나 혼자만 남겨진 기분이로구나. 먼지 쌓인 유품들 사이에서
아이의 작은 흔적을 찾으려 애쓰는 여인의 눈동자는 이미 초점을 잃은 채 허망한 허공만을 응시하고 있었더랍니다. 그토록 정겹게 들리던 어머니라는 부름이 바람결에 흩어지고 산골에는 지독한 정적만이 시린 칼바람처럼 몰아쳤습니다. 여인은 습관처럼 밥상을 차리려다가도 텅 빈 옆자리를 보고는 숟가락을 놓은 채 멍하니 문 밖만 바라보며 밤을 지새웠지요. 어머니, 어머니. 환청처럼 들려오는 아이의 목소리에 그녀는 가슴을 쥐어뜯으며 방바닥을 뒹굴었답니다. 말 한마디 건넬 곳 없는 고독은 인두로 지진 상처보다 더 깊게 그녀의 폐부를 찔렀고 여인의 가슴 속에는 시커먼 잿더미만 남았더랍니다. 소년의 애처로운 통곡 소리가 고갯마루 너머로 완전히 사라질 때까지 달래는 석상처럼 굳은 채 산길 입구에서 발을 떼지 못했습니다. 그녀는 찬 이슬이 발등을 적시고 새벽달이 머리 위로 뜰 때까지 아이가 떠난 길목을 바라보며 꼼짝도 하지 않았지요. 부디 뒤돌아보지 말고 가거라. 너는 이제 저 높은 곳에서 빛나는 태양이 되어야 한다. 산이와 생이별을 하고 3번의 계절이 속절없이 흘러가던 어느 추운 겨울날이었습니다. 아이를 보내고 홀로 남은 달래는 그동안 가슴 속에 묻어두었던 모진 매질의 고통과 인두로 지진 화상의 도끼, 그리고 자식을 향한 그리움이 한꺼번에 터져나와 끝내 자리에 눕고 말았지요. 수척해진 여인의 얼굴은 이제 뼈만 앙상하게 남아 한 손에 잡힐 듯 작아졌고 거칠어진 살결은 마치 말라버린 나뭇가지처럼 위태롭게 변해 있었답니다. 사나, 내 새끼, 너는 지금쯤 따뜻한 방에서 맛있는 밥을 먹고 있느냐? 여인은 차마 잊지 못하는 떨리는 숨을 몰아쉬며 텅 빈 천장을 바라보았고 그녀의 밭은 기침 소리만이 쓸쓸한 방 안의 정적을 깨뜨리며 공허하게 울려 퍼졌더랍니다. 먼지 쌓인 방 한 구석, 그녀의 머리맡에는 산이가 어릴 적 불던 투박한 나무 피리와 7년 전 동굴에서 거두었던 그을린 대나무 단소가 나란히 놓여 있었습니다. 여인은 힘겨운 손길을 뻗어 그 유품들을 어루만졌고 그것이 마치 아이의 온기라도 되는 양 가슴팍에 꼭 끌어안으며 억지로 삼키는 울음을 삼켰지요. 이것들이 아니었으면 내 7년 세월이 꿈이었나 싶었을 게다. 내 손때가 묻은 이 나무 막대기가 이제 이 애미의 마지막 벗이로구나. 지독한 가난 속에서도 지켜냈던 그 고귀한 증좌들은 이제 주인을 잃고 낡아버렸으나 여인에게는 세상 그 무엇보다 찬란했던 시절을 추억하게 하는 유일한 창구였답니다. 수척해진 얼굴 위로 단소의 차가운 감촉이 닿을 때마다 여인은 아이와 함께 진달래 꽃길을 걷던 그 찰나의 봄날을 떠올리며 흐릿하게 미소 지었더랍니다. 마을 사람들은 뒤늦게야 그녀의 숭고한 희생을 깨닫고 귀한 약재와 따뜻한 미음을 들고 앞다투어 오두막 문을 두드리기 시작했습니다. 달래야, 제발 기운을 차려보게나. 왕을 키워낸 의로운 어미가 이리 허망하게 가면 어떡하나. 이웃들의 뒤늦은 참회와 걱정 섞인 목소리가 문 밖을 채웠으나 여인은 그 어떤 약도 거부한 채 오직 강진호가 들려주는 궁궐 소식에만 귀를 기울였지요. 나으리, 우리 산이가, 아니, 저하께서 밥은 잘 드시는지, 혹여나 저 때문에 우는 일은 없는지만 알려주셔요. 여인은 제 목숨이 꺼져가는 것은 아랑곳하지 않고 오직 자식의 안위만을 물으며 눈가가 벌개지도록 옷소매를 적시는 안타까운 모성애를 보였더랍니다. 서리빨이 문틈을 사정없이 파고들며 방 안의 온기를 앗아가던 어느 깊은 저녁이었습니다. 달래는 마지막 남은 기력을 다해 떨리는 손으로 머리맡에
대나무 단소를 쥐고는 소리조차 나지 않는 메마른 숨을 구멍마다 정성껏 불어넣어 보았지요. 사나, 네가 불던 이 가락을, 이 애미도 한 번만 더 듣고 싶구나. 바람 빠지는 가냘픈 소리만이 단소를 타고 흘러나왔으나 여인은 그것이 마치 아이가 부르는 답가인 양 소중하게 귀를 기울이며 고개를 끄덕였답니다. 수척해진 얼굴로 악기를 쥐고 분투하는 여인의 모습은 처절할 정도로 아름다웠고 그녀의 마른 입술 끝에는 말로 다 못할 그리움이 서글프게 맺혀 있었더랍니다. 의식이 혼미해지는 찰나 여인의 흐릿한 시야 속에는 평생을 잊지 못할 장면들이 주마등처럼 스쳐 지나가기 시작했습니다. 폭풍우 몰아치던 동굴에서 피 묻은 손으로 아이를 처음 안았던 그 밤과 7년 세월 동안 좁쌀 미음을 나누어 먹으며 웃던 들판의 풍경이 눈앞에 선명하게 펼쳐졌지요. 마님, 약속을 지켰습니다. 이제야 산이가 제 자리를 찾아갔으니 저도 이제 쉬어도 되겠지요. 동굴의 여인 은하가 환상 속에서 다가와 고마움의 미소를 짓는 것을 보며 달래는 평생의 무거운 짐을 내려놓은 듯 깊은 안도의 한숨을 내쉬었답니다. 과거의 비극과 현재의 고통이 교차하는 그 순간 여인의 가슴 속에는 비로소 응어리졌던 한흔이 눈 녹듯 사라지고 평화가 찾아왔더랍니다. 여인은 마지막 숨결을 모아 차마 밖으로 내뱉지 못했던 진심을 어둠 속으로 나직하게 뱉어내었습니다. 사나, 내 새끼야. 이 애미는 네가 성군이 되어 만백성을 보살피는 모습만 본다면 더 바랄 것이 없단다. 그녀의 목소리는 갈라진 논바닥처럼 메말랐으나 그 속에 담긴 사랑만큼은 세상 그 무엇보다 깊고 절절하게 울려 퍼졌지요. 너를 노비의 자식이라 부르며 모질게 굴었던 나를 용서하지 마라. 그저 성군이 되어 나 같은 백성들이 아프지 않은 나라만 만들어다오. 여인은 아이를 향해 마지막 축복을 빌며 억지로 삼키는 울음을 터뜨렸고 그녀의 진심은 시린 겨울바람에 실려 멀리 날아갔더랍니다. 마침내 여인은 마지막 기력을 다해 몸을 돌려 아이가 머물고 있을 머나먼 궁궐 쪽을 향해 힘겹게 시선을 고정했습니다. 저하, 부디 무사하시옵소서. 그녀는 단 한 번만이라도 아이의 얼굴을 보고 싶은 욕망을 억누르며 멀리 보이는 산등성이 너머를 향해 마지막 절을 올리듯 고개를 떨구었지요. 여인의 젖은 눈가에는 투명하고도 뜨거운 눈물 한 방울이 고여 멈췄고 그것은 한 여인이 생을 바쳐 지켜낸 가장 고귀한 보석처럼 반짝였답니다. 한양의 하늘을 바라보며 조용히 잦아드는 여인의 맥박 소리는 자식의 앞날을 축복하는 가장 성스러운 기도와도 같았더랍니다. 그때였습니다. 눈 덮인 오두막 지붕 위로 어디선가 날아온 이름 모를 산새들이 일제히 내려앉아 구슬픈 소리로 울기 시작했습니다. 여인의 마지막 숨이 잦아드는 그 순간을 기리듯 수십 마리의 새들이 하늘을 선회하며 장엄한 무곡을 추는 듯한 풍경이 펼쳐졌지요. 아, 달래가 가는구나. 하늘도 저 숭고한 헌신을 아시는 게야. 문 밖을 지키던 이웃들은 새들의 울음소리에 무릎을 꿇고 고개를 숙였으며 산골의 찬 공기마저 여인의 작별을 슬퍼하듯 고요하게 멈춰 섰답니다. 자연마저 숨을 죽인 그 거룩한 정적 속에서 여인의 영혼은 비로소 무거운 육신을 벗어 던지고 자유로운 바람이 되어 날아올랐더랍니다. 방 안으로 스며든 새벽달 빛이 달래의 얼굴을 비추자 거기에는 평생의 고통을 씻어낸 듯한 평온한 미소가 머물러 있었습니다. 여인은 가슴에 산이의 나무 피리와 그을린 단소를 꼭 안은 채
마치 깊은 잠에 빠진 아이처럼 고요하게 눈을 감고 있었지요. 부인, 이제 정말 고생 많으셨소. 이제는 아픔 없는 곳에서 은하마님과 평안히 쉬시오. 사후에도 자식의 유품을 놓지 않은 그 절절한 손마디는 보는 이의 가슴을 미어지게 했으며 그녀의 수척한 얼굴은 성모의 그것처럼 성스럽게 보였답니다. 죽음을 넘어선 어미의 사랑은 텅 빈 방 안을 따뜻한 온기로 가득 채웠고 그녀가 남긴 헌신의 자취는 영원한 울림이 되어 남았더랍니다. 날이 밝아 소식을 듣고 달려온 강진호는 싸늘하게 식은 달래의 손을 잡으며 조용히 눈물을 훔쳤습니다. 그는 자신의 해진 도포 자락을 가차없이 벗어 여인의 수척한 시신 위를 정성스럽게 덮어주었지요. 내 비록 무관의 몸이나 당신 같은 위대한 어미는 생전에 본 적이 없소. 당신의 희생이 헛되지 않도록 내가 저 알을 끝까지 보필하겠소. 사내는 여인의 머리맡에 엎드려 세상에서 가장 깊은 목례를 올렸고 그의 어깨는 소리 없는 오열로 가볍게 떨리고 있었답니다. 무거운 눈이 내리는 산골 오두막 위로 여인의 일생이 하얗게 덮여갔으나 그녀가 불태운 사랑의 불꽃은 결코 꺼지지 않을 태양처럼 아들을 비추고 있었더랍니다. 이름 없는 산골 처녀 달래가 보낸 7년의 세월이 마침내 성군의 자애로운 통치로 꽃피우는 과정을 보며 시청자 여러분의 가슴 속에도 따뜻한 진달래 향기가 전해졌으리라 믿습니다. 피 한 방울 섞이지 않은 아이를 위해 제사를 태우고 평생을 죄인으로 살아간 그 숭고한 헌신은 어쩌면 우리네 어머니들이 묵묵히 걸어온 희생의 길과 참으로 닮아 있지 않습니까? 비록 그녀는 홀로 쓸쓸히 눈을 감았으나 그녀가 남긴 사랑은 이제 온 나라를 비추는 밝은 빛이 되어 영원히 살아 숨쉬게 되었습니다. 오늘 들려드린 이야기가 고단한 하루를 보낸 여러분께 작지만 깊은 위로와 감동이 되었기를 간절히 소망해 봅니다. 오늘의 이야기가 당신의 마음에 작은 울림을 드렸다면 앞으로도 따뜻하고 행복한 이야기들로 찾아뵐 수 있도록 구독과 좋아요를 눌러주세요. 그리고 사연의 주인공을 위한 따뜻한 말씀도 댓글로 부탁드립니다. 당신의 오늘이 인생 최고의 하루가 되길 응원하겠습니다. 감사합니다.